화사한 느낌이 나기 때문에 화이트 톤 좋아하시는 분들은 뭐 이렇게 놔두고 쓰시면 매우 괜찮지 않을까 생각이 듭니다. 안녕하세요. IT 리뷰하는 북치입니다. 오늘은 키보드 두 대를 가져왔습니다. 키크론의 B1 프로, 키크론의 B6 프로입니다. B6 프로인가? 아무튼 간에 키크론에서 두 대 전부 제품을 제공해 주셨고요. 오늘은 두 대니까 시간이 조금 걸리니까 빠르게 시작해 보도록 하겠습니다. 키보드 리뷰는 북스 유튜버 키크론 B1 프로는 제가 잠깐 봤는데 원래 B 시리즈라고 따로 해가지고 이렇게 슬림 키보드가 따로 있었는데 이번에 키크론 원차 같이 새로 이제 기능을 좀 추가해가지고 좀 더 접근성도 좋고 기능성도 용이할 수 있게 그렇게 만들어진 키보드더라고요. 이렇게 보시면 간단 설명 가이드, 퀵스타트 가이드가 하나 들어있고요. 겉으로만 봐도 오우씨 얇어. 왜 얇어? 뭐 키크론 B1 프로 보온폼이 들어있고요. 와, 이거 진짜 얇네. 기본적으로 키크론 로고가 이쁘게 박혀있는 2.4G 동글, 그리고 USB C2C 케이블 넣어주네요. 키크론 로고가 이렇게 음각으로 잘 파여지는데 이 C2C 로고는 아무래도 요즘 A타입이 아예 없는 노트북 PC들도 있다 보니까 거기다 사용할 수 있게 해준 것 같고, 그리고 이런 식으로 A타입이 쓸 수 있게 바로 젠더까지 하나 들어있는 거, 요거는 구성이 상당히 괜찮습니다. 크롬 B1 프로 키보드의 본품이고요. 이렇게 아주 얇은, 진짜 오랜만에 보네요. 키스킨이 하나 이렇게 얹어져 있고요. 키스킨은 일반적으로 볼 수 있는 실리콘 소재입니다. 요게 실제로 보시면 진짜 얇거든요. 요런 슬림 키보드는 진짜 오랜만에 보는데, 요게 가로가 꼴랑 296mm입니다. 30cm가 조금 모자라는 크기입니다. 저는 제가 살면서 맥을 써본 적은 사실 한 번도 없거든요. 근데 이제 아무래도 맥 유저분들은 은근히 맥만 이제 오래 쓰시는 경우, 그럼 맥만 쓰고 윈도우는 안 쓰는 경우들이 엄청 많더라고요. 극과 극인 건데, 키크론 같은 경우에는 맥 쪽에 좀 초점을 많이 두지 않는가 하는 경향을 쓰면서 항상 받을 수 있었거든요. 이런 식으로 윈도우 알트는 윈도우 관련 키인 반면 옵션 커맨드, 요 커맨드 제가 써보진 않지만 요게 맥 레이아웃에 키인 건 압니다. 근데 대놓고 맥 레이아웃 관련이 위에 적혀 있다, 이렇게 되겠고요. 그리고 특이하게 쌍잠도 쌍모음도 이런 식으로 각인을 해놓은 걸 보실 수가 있어요. 오른쪽에 보시면 조그맣게 스마일 로고 하나 보이시죠? 요게 이모지 전용 단축키로 쓸 수가 있다 합니다. 이렇게 F 누르고 Shift를 누르면 이모지 전용 단축키를 쉽게 사용을 할 수가 있다고 합니다요. 저는 이모지 같은 거 잘 안 쓰는데 이제 아무래도 쓰시는 분들은 쓰실 거니까 참조해 주시면 될 것 같고, 전반적으로 봤을 때 기본적으로 플라스틱이긴 하지만 만듦새가 매우 깔끔해요. 마감 쪽에서 튀어나온다거나 하는 군더더기는 부분도 없고, 확실히 키크론이 이런 걸 조금 잘 만드는 느낌이 많이 드네요. 블루투스 페어링은 3대까지 되는 걸로 보여요. 이렇게 블루투스 로고가 있는 거 보면 하나, 둘, 셋, F1 플러스 1이나 2, 3 이 조합으로 블루투스를 3대 멀티 페어링 할 수가 있는 걸로 보이고요. 그리고 이런 식으로 토글 스위치 이용해서 2.4G라든가 블루투스 이렇게 레이아웃 불이 들어오는 걸 보실 수가 있습니다. 배터리 충전하게 되면 여기서 불이 들어오겠죠. 요즘 제일 많이 쓰시는 7호별 키보드의 대표 주자인 레이니 7호랑 잠깐 붙여놨는데, 요만 거의 이제 손가락 한 개 두께보다 조금 더 많이 길이 차이가 나는 걸 보실 수 있어요. 매우 컴팩트한 크기이기 때문에 이렇게 들고 다니시기에는 매우 괜찮을 것 같고, 무게도 425g, 매우 가벼운 무게입니다. 이렇게 전혀 부담이 없는 무게를 가지고 있어요. 두께도 진짜 얇고, 그리고 얇은 두께임에도 나름의 이렇게 경사가 들어가 있다는 거, 이것도 매우 괜찮은 것 같습니다. 아래쪽에는 이렇게 미끄럼 방지 범폰이 6개나 붙어 있고요. 키보드 리뷰는 북스 유튜버 B6 프로도 아무래도 같은 플랫폼을 사용한다고 생각하고, 대신에 얘는 넘버 키패드가 있다, 그 정도 풀별이다 생각하시면 될 것 같아요. B6 프로는 이렇게 똑같이 퀵 가이드 하나 들어있고요. 마찬가지로 이것도
제법 가볍네. 풀베어치고는 상당히 가볍습니다. 바닐라 크림 색상에는 이렇게 크림 색상에 맞게 화이트 케이블, 화이트 액세서리 넣어줬고, 스페이스 그레이는 이렇게 색깔에 맞게 블랙 색상의 액세서리를 넣어줬어요. 구성품 다 똑같고 아까 보여드렸던 2040 동글 돌고요. 그리고 이제 C2A, A to C 젠더 이렇게 들어있습니다. 요즘은 제조사들이 은근히 깔을 안 맞춰주는 경우가 있는데 그래도 이렇게 깔을 맞춰줘서 요거는 완성도에 은근히 좀 영향 끼친다 생각하거든요. 마음에 들어요. 키크론 B6 프로의 본품입니다. 이렇게 비용 프로와 마찬가지로 실리콘 키스킨이 덮여 있습니다. 이제 먼지에 대해서의 제약은 아무래도 조금 더 자연스러울 수가 있겠죠. 보시게 되면 풀배열이기 때문에 이렇게 숫자 패드까지 있는 걸 보실 수가 있고요. 풀배열이라 하더라도 무게가 제법 가볍습니다. 여기 몇 그램이야? 623g. 제가 달아보진 않았지만 제조사 설명에는 623g이고요. 매우 슬림하고 깔끔한 디자인을 마찬가지로 보여주고 있어요. 스페이스 그레이 색상이 정식 명칭인데 약간 메탈릭한 도장으로 마감이 되어 있습니다. 이런 식으로 보시게 되면 2.4G 그리고 이제 블루투스도 똑같이 지원하고요. 토글 스위치 위치까지 완전히 똑같은 걸 보실 수 있겠습니다. 블루투스, 유선, 2.4G 동글, 그리고 맥이랑 윈도우 레이아웃을 지원하는 것, 그리고 여기 C타입 포트 자리까지 완전히 똑같은 모델인 걸 보실 수가 있어요. 마찬가지로 이렇게 6개의 미끄럼 방지 번번이 붙어 있습니다. 특이하게 슬림 키보드인데도 마찬가지로 이렇게 경사가 들어있어서 사용할 때 조금 편리할 수가 있겠죠. B6 프로는 B1 프로와는 조금 다르게 이렇게 F13까지 이렇게 이제 있고요. 이걸 가지고 시스템 설정이라든가 그리고 이렇게 넘버패드 쪽에 보시면 이렇게 계산기 등의 기능키가 조금 더 추가된 걸 보실 수가 있어요. 그래서 이걸 가지고 조금 더 편리하게 사용을 하실 수가 있을 것 같고요. B1 프로와 마찬가지로 여기 보시면 스마일 표시가 하나 있는 걸 보실 수 있죠. F1과 Shift 조합으로 이모지까지 바로 사용이 가능하시겠습니다. 키크론의 B1 프로와 B6 프로는 기존 키크론의 C 시리즈나 K 프로 시리즈, Q 시리즈, V 시리즈에서 사용이 가능했던 키크론 런처라는 걸 사용하실 수가 있어요. 제가 이전 영상에서도 보여드렸었는데 키크론 런처 같은 경우에는 별도의 프로그램 설치나 그런 게 상관이 없이 레이아웃도 상관없이 윈도우나 맥에서 전부 다 사용 가능한 키크론 전용 웹 런처라고 생각을 하시면 됩니다. 여기서 뭐 키맵핑 같은 거라든가 모든 게 다 조절이 가능하기 때문에 별도로 설치 없이 어떤 환경에서든 바로바로 편하게 쓰실 수 있다는 게 키크론의 지금 이제 제일 가장 큰 장점 중 하나지 싶어요. 그리고 당연히 이제 내수 정발이 되어 있기 때문에 키크론 런처도 다 한글화가 100% 되어 있어서 쓰시는데 전혀 불편함이 없으시겠습니다. 복세 유튜버 기본적으로 B1 프로와 B6 프로 두 제품 다 저소음을 지향하고 있습니다. 특히나 전용으로 실리콘 키스킨이 들어가기 때문에 키스킨을 쓰면 조금 더 소음이 줄어들겠죠. 그래서 뭐 조용한 강의실이나 뭐 사무실에서 눈치 안 보고 마음껏 타건하실 수가 있겠어요. 보통 데스크 테리어 하시는 분들이 화이트 색상을 좀 좋아하시는 걸로 잘 알고 있어요. 뭐 블랙을 좋아하시는 분들도 계실 거고, 이 B1 프로를 제가 제공받은 키보드의 바닐라 크림 색상이 이렇게 이제 화이트 색상의 모니터랑 간단히 놔두기만 해도 꽤 화사한 느낌이 나기 때문에 화이트 톤 좋아하시는 분들은 뭐 이렇게 놔두고 쓰시면 매우 괜찮지 않을까 생각이 듭니다. 실제로 이제 배열도 작기 때문에 자리 차지도 그렇게 많이 하지 않아서 아주 심플하고 깔끔하게 놔두실 수가 있겠어요. 같은 자리에서 B6 프로를 놓고 봤을 때는 아무래도 풀 배열이다 보니까 자리 차지를 조금 하는 건 있습니다. 하지만 기본적으로 두께도 상당히 얇고 하기 때문에 데스크 테리어용으로 놔두셨을 때나 뭐 실제로 사용을 하실 때 그렇게 뭐 걸리적거린다는 느낌은 없고 깔끔하게 이제
얇게 편하게 쓰실 수가 있을 것 같다는 생각을 하게 되더라고요. 지금까지 키크론 B1 프로와 B6 프로 두 가지 제품에 대해서 간단히 살펴봤습니다. 요 어샤시한 색상이 실제로 봤을 때는 진짜 완전히 깔끔한 화이트거든요. 그래서 요런 색상은 여성분들이 좀 아무래도 선호를 하실 것 같고, 특히나 요 B1 프로 같은 경우에는 진짜 이제 사이즈가 작기 때문에 굳이 맥이나 이런 것도 이제 노트북에서 쓰시겠지만 아이패드랑 같이 들고 다니셔도 좋을 것 같아요. 그래서 아이패드랑 같이 휴대하시면서 뭐 카페 같은 데나 뭐 이동간에서 쓰시면 가볍고 편리하게 쓰실 수 있을 것 같고요. 그리고 B6 프로 같은 경우에도 지금 매우 이제 두께가 얇고 무게도 가볍기 때문에 요거는 제가 지금 사무실에서 제가 이제 사무용으로 쓸 키보드를 좀 찾고 있었는데, 요건 아마 제가 좀 실제로 사용을 하지 싶어요. 실사용을 해가지고 나중에 뭐 이제 더 특이한 점이나 뭐 그런 것들이 있으면 제가 따로 한번 또 영상이나 뭐 이제 커뮤니티에 한번 올려보도록 하겠습니다. 요거는 개인적으로 장기간 사용을 했을 때 어떨지 기대가 좀 많이 크더라고요. 그래서 이런 키보드들도 보통 우리가 기계식 키보드를 많이 보지만, 이런 슬림한 키보드, 이렇게 예쁜 키보드들에 대한 이제 수요라고 할까요? 뭐 그런 것들이 분명히 수요층이 존재하기 때문에, 이런 이제 얇고 배터리도 1200시간으로 하루 8시간씩 썼을 때 150일 동안 사용하실 수 있는 꽤 빵빵한 시간이기 때문에 갖고 다니시면서 부담 없이 쓰시기에는 정말 괜찮지 않을까 싶은 선택지가 되실 수 있을 것 같습니다. 저는 개인적으로 아주 마음에 드네요. 뭐 아무래도 이제 타건감 이런 걸 중시하는 우리 키붕이들에게는 약간 맞지 않는 선택일 수 있겠지만, 어디까지나 이런 것들은 사무용이라든가 분명히 수요층이 존재하는 거기 때문에, 아니면 뭐 서브로 놔두고 쓰셔도 되겠죠. 얇으니까 어디 뭐 서랍 같은데 뭐 잠깐 넣어놨다가 꺼내놓고 쓰셔도 될 것 같고, 그래서 저는 분명히 이게 메리트가 있고 이제 구매하셔도 좋을 것 같다는 생각을 하면서 리뷰를 마치겠습니다. 영상 재밌게 봐주셨다면 구독, 좋아요 많이 부탁드리도록 하겠습니다. 감사합니다.